고마워 보사님 나하. 예, 꿈수다 볼까요? 네. 아, 선브라더즈 시트러스, 아이 마이사키, 바퀴 프레이, 앤 리커버 아가드, 구스토 아디. 오케이. 살라마 보사 콰이어 투데이. 앤 꿈수다 볼까요? Did you greet each other? Let's greet each other. Sama sama. Isa to Isa. Good morning. Kumusta? Okay. Salamat po. Before we start, manalangin po tayo. Panal at bahabagin namin amang Diyos na sa amin ay nagmamahal. Salamat po sa inyong pagliligtas sa amin. Kami po ay umasa na ang inyong pong pangalan ay maluwalhati sa pamamagitan po namin. Idinadalangin po namin na ang inyong pong kaharian ay patuloy na mapalawag sa araw-araw. Pakiusa, tulungan ninyo po ang lahat ng mga kapatiran na lumago sa pananampalataya sa inyong pong church. Pakipunan po ninyo ang pananampalataya, kalusugan at material na mga bagay na kinakailangan ng mga kapatiran at tulungan po sila na walang sinuman po sa kanila ang mawalan ng pananampalataya. Pakiusap, pagkaroban ninyo po kami ng biyaya at habang na kami po ay maging balaya na mula sa coronavirus upang kami po ay sama-sama sa lalong madaling panahon. Kung ang sinuman po sa amin ang hindi nakakapamuhay ng maayos na Christian life dahil walang sapan na pagkain, pakiusap ipaalam po ninyo sa amin upang matulungan po sila ng maayon po sa inyong pamaraan. Sinusubukan po namin malaman ang tungkol sa ang panalangin na maaaring masagot. Kung hindi po kami tutulungan ng Espiritu Santo, hindi po namin maaaring maunawaan ang mga bagay. Pakiusap, tulungan at samahan ninyo po kami na maunawaan po ng bawat isa sa amin kung ano po ang aming kinakailangan. Pakitulungan ninyo po kami na magawa ang tamang panalangin pagkatapos po namin mapakinggan ang sermon na ito. Pakiusap, gabayan ninyo po kami sa aming pamumuhay upang magkapagbigay luwalhati po kami sa Panginoon upang makatanggap po kami ng magpapala na mula po inyo. Sa Espiritu Santo lamang po kami umaasa. Idinadalangin po namin ito sa pangalan ni Jesus na sa amin ay nagmamahal. Amen. Unang versikulo, mga Awit chapter 91, verse 15, mga Awit, kapitulo 91, versikulo 15. Basahin po natin sabay-sabay. 3, 2, 1.
샤이 따따왁사 아긴 아이 사사구띵 꼬샤 아꼬이 마기긴 까사마냐 사까발리사한 사사기핀 꼬샤 아트 파라랑 알란 꼬샤 앙 판데미아 나 코로나 아이 나가빠빠 뚫로이 바림포 알람코포 나 라핫 가요아이 나이 히라판 우니 아쿠아이 우마 아사 나 마빡 따따 군파얀 닌유포 이토낭 히기사 빵마기탄 낭 바나남 발라타야 다이사 코로나 바이러스 날라라만 코포 나타요아이 나이 히라판 아트사 빨라가이 꼬이또아이 바카카 타온나 이비긴 바낭 히깃 앙살리타 아트 우팡 우마사 라만사 빵이노온 무니 다일 야요나이 나가가와 나포나틴낭 말라야 앙아팅망아 악티비다드낭 바운티운디 궁마스 이누 우나 파포 나팅 앙 망아 마카 산니부당 망아 가와인 카이사사 망아 가와인 낭 빵이노 온 샤푸아이 루보스나 말룰룽 꽃 다일 야연포 아이 마이라 마카론 낭 펠로심 낭 사마 사마 가야 kung wala po tayong salita ng Diyos at panalangin sa ating mga puso, madali po tayong mabibigo sa pamamagitan ng sanlibutan o ng ating laman. Yayon, kailangan po natin ang salita at panalangin ng higit sa anupaman. Kaya, yayon po, susubok kan po nating alamin ang tungkol sa kasagutan sa panalangin upang makapamuhay ng tama sa ating pamumuhay Kristiyano, may apat na bagay po tayo na kinakailangan. Kailangan po natin bulay-bulayin at basahin ang Biblia, manalangin, makaroon ng fellowship sa Diyos at mga brothers and sisters. Malingkod sa church at ipang-aral ang ebanghelyo. Ito ang apat na pangunahing elemento na kagaya ng apat na gulong ng sasakyan. Marahil ang panalangin po ang pinaka mahirap na kain sa apat. Ang pagkakaroon ng fellowship sa isang oras ay madali lamang. Napakadali lamang na malingko sa church sa isang oras. Gayun din naman, ang pagbabasa ng Biblia sa isang oras ay hindi rin naman mahirap na tungkulin. Gayunpaman, ang panalangin sa isang oras ay talaga namang napakahirap. Diba? Kapag nanalangin tayo, napakaraming mga bagay ng gumugulo sa ating mga isipan na hindi naman nating gustong isipin. Kung ngayon, bakit po sa lahat ng mga iyon ang panalangin ang higit na napakahirap? Ito po ay dahil nalalaman po ni Satanas ang kapangyarihan ng panalangin, kaya't sinusubukan niyang kambalain tayo sa ating panalangin ng higit po sa kanyang makakaya. Nalalaman po ni Satanas ang kapangyarihan ng panalangin.
마라미 사망아 크리차노사 부옹 카사이사이안 앙 나히 까야트 사파마기탄 낭 빠날랑인 아든 낙가땅갑 낭 깔리완 컴포트 신랑 라하뽀 아이 나빡다 군빠얀 악망아 빡가나 니 사타나스 날라라만 뽀니 사타나스 나 앙 크리차농 바빠 날랑인 아이 앙 피나까 말라까스 가야 나만 신우수 북한니 사타나스나 아발라힌 따요살 라한낭 빠라한나 깐냥 마카까야 까빠그 따요아이 나날랑이 문이 답반 나망나 이약나딘 앙아띵망아 살로 오빈 사빵이노 온 아드 수북강 마스 말라 아 맛발릿 맛발라빛드 아 빠사깐냐낭 희깃 바 까빠그 따요 아이 수북강 간발라이니 사타나스 앙빠날랑인 앙 마부띵 빠란 우빵 이하야그 앙아띵망아 사릴리사 하라빤낭 빵이노 온 아든 마카빡 빨리 따나우사 아띵 우하이 까빠그 따요아이 나날랑인 앙망아 낙가따고 나띵 까살라난 아뜨 빡까까 말리아이 마야그 앙빠그 마마 따스 아이 힌디뽀 나딘 나빠빠신나 루밀리따오 까빠그 따요아이 나나날랑인 사하라빠낭 디오스 앙 오라스낭 빠날랑인 아이 앙 마간당 빠나혼 우빵 마까빡 발리 따나오 따요사딩 나깅 빠무무아이 아드 마이따 마이따마 마이타마 앙 아팅 망아 까마리안 까인나 가노 빠뽀 나팅 비기안 디인 앙 까할라 아 까할라 까할라가 한 낭 빠날랑인 히기뽀이토 마기긴 사팟 가야 앙 빠마맛 앙 빠마갓뽀 낭 설몬 야연 아이 앙 빠날랑인 나 마아링 마사곳 앙 빠날랑인 나 마아링 마사곳 띵담보 나띵사 투데이 운앙 베르시클로 망아 아위 챕터 91:15 샤이 따따왁사 아낀 아트 사사구띵 고샤 아꼬이 마기깅 까사마냐사 까발리사한 사사기빈 꼬샤 아드 빠라랑 알란꼬 샤 앙교스보 아이 낭악공 사사구딘 앙빠날랑인 낭망아따오 나사 깐냐 아이 나그마마할 꿍따요 이 마그띠띠왈랄 라망사빵이노 온 아드 마날랑인 사깐냐 사삼바한뽀냐 따요. 까빠그 나라라산 뽀나띠니도 앙아띵 빠나남 빨라따야 아이 랄라고 아트 따요 아이 따요뽀 아이 마기깅 철치나 이니빅 앙 이삿 이사 북산 뽀나띠니사 이사이아스 챕터 58 Verse 9 Isaiah chapter 58 Verse 9 Basayin po natin sabay-sabay Kung baka kayo'y tatawag ka at ang Panginoon ay sasagot Ikaw ay dadaing at siya'y magsasabi Narito ako Kung iyong alisin sa gitna mo ang pamatok ang pang alipusta at ang pagsasalita ng masama. Kapag tumawag po tayo sa Diyos, hindi po natin narinig ang kanyang tinig. Subali, katulad po ng
딸라 땅이 또 마리 뽀따용 마니왈라나 딸라강 삐나빠낀간냐 다요. 사 루카스 챕터 11 verse 9 바바사인 꽃보 아드 시나비 꽃사인요 후밍이 까요 아드 까요 이 비비기안 후만압까요 아드 까요 이 막가까기다 뚜무또 까요 아드 까요 이 빠그 부북산 후밍이 까요 아드 까요 아이 비비기안 네. And 후만압까요 아뜨까요 아이 막가까 기타 아뜨 꾸무또까요 아뜨까요 이 빠구 부북산 사빵아 기탄 망아이도 알람나딘 후밍이 뽀사 아딘 낭조스 나따요 아이 마날랑인 낭마이 까따빠단 까따빠단 가윤딘 앙조스포와이 낭악공 사사구딘 앙빠날랑인 낭망아 따오나 싸깐냐 아이 나그마마할 가야 물라야연 빠그 아랄나딘 둥골사 아노앙 빠날랑인 나마린 마사구단 마사구단 이토 보아이 앙빠마간 낭 썰먼 야연 예. 넘버원 빠그 시시시 예. 우빵 마카롱 보낭 까사구단 앙 아띵 빠날랑인 끼나 까일랑한 보나딘 막시시 막시시 아누뽀바 앙 시나비 낭조스 사망아 이즈랄리다 까빠그 실라포아이 낙가까 가와낭 까살라난 사하라빤 낭조스 북산보나딘 사 이깔라왕 크로니카 이깔라왕 크로니카 챕터 7 verse 14 이깔라왕 크로니카 챕터 7 verse 14 바바사인 꽃보 아쿵 앙아킹 바얀나 티나타와 그 사파마기탄 앙아킹 방알란 아이 막바 꿈바바 아트 마날랑이 아트 하나핀 아코 아트 투말리코드 사카닐랑 마사사망 낙가드 아킨 신랑 빠빠킹간 물라사랑잇 아트 빠빠 빠따따와린코 앙카닐랑 까살라난 아트 빠가갈링인 앙 까닐랑 루파인 띵남포나딘 사 베르시클로 14 뚜말리코드 사 까닐랑 마사사망 라카드 이또 문화 꿍 힌디포 까요 힌디포 따요 지나사고 또 희긴나 따요포 아이 나날랄랑인 예, 끼나까일랑안포나딘 막발릭 따나오 막발릭 따나오 사아팅 망아 사릴리 꿍 마이로 온 바따용 까살라난 오 왈라 꿍 마스 이니 이빅보 나띤 앙 이방망아 바가이낭 히기빠 까이사 디오스 띠약보나 이또아이 디우스 디오산 디우스 디오산 꿍따요뽀 아이 마이 낙가따공 망아 까살라난 나 끼나뽀뽀단 낭조스 나라라빤 남앙뽀나 따요 아이 막시시 앗 마날랑이 가야 시나사비 낭 비부리야 뚜말리코도 사카닐랑 마사사망 가와 아트 마카로운 낭 바공 뿌소 아이 앙 빠그시시시 엔팅 남포나딘 사 베르시클로 막바 꿈바바
Yeah, humble themselves. Be humble themselves. 막바빠, 막바 꿈바바. 까빡은 마이로 언포따용 막바빠 꿈바방 빠그 이시 마따따꼬포따요 사망아 까살라난 아뜨 가가윈 앙따망 빠그 시시시. 띵남포나틴사 베르시클로 14. 만날랑인 아따 하나핀 아고 바카타포스 아킨 신랑 빠빠킹간 물라살랑잇 아따 빠빠따와린 고 앙카닐랑 망아 까살라난. 깜빡은 낚시시 뽀따요사 아딩 망아 까살라난 아따 나날랑인 빠빠킹간 뽀이또 낭조스 아따 빠빠따와린 앙망아 까살라난. 렌팅남포나 띵사 베르시클로 14. 빠가갈링인 앙까닐랑 누파인 앙아딩 루파인아이 나기깅 뚜요낭 다일사망아 까살라난 낭망아 따오. 마이롱망아 사키포사 아딩 문도낭 다일포사 까살라난 낭망아 따오. 마이롬뽕 망아 린돌 사문동 다일사 까사라는 낭망아 따오. 마카파티 브라더즈앤 시스터스 따요뽀와이 앙망아 바날라 아낭낭조스. 브라더즈앤 시스터스 까요 까요뽀와이 망아 아낭낭조스 왈랑사고뽀 바키뽀 에 아야오뽀 예, 따요아이 나기 망아 아낭낭교스. 예. 이또아이 예. 비야야낭교스. 예. 가야마이 부소 살라마사 빵이노 온 따요뽀아이 앙망아 바날라 아낭낭교스. 브라더즈앤 시스터스 날라라만 니뇨뽀 바쿵 앙 답반나띈 가윈 답바뽀 문화 나띈 닐리신 앙아띵 망아 사릴리 궁 마이롬뽀 따용 망아까살라난 답바뽀 따용 막시시 아뜨 따요아이 빠따따와린 바카타뽀 스포와이 빠까까 로반포 따요 낭조스 낭 빠까까 따온 나 마카론 낭 펠로우십 앗 말라양 마카빡 이반젤라이즈. 가야 넘버원 깔랑한 빠그시시시. 엔 넘버투 아노 앙 빠날랑인 나 마링 마사구단. 넘버투 나라라빤 나망포 따요나 마날랑인 바카타포스나 맞바따와드 앙망아 빠까까 말리 낭 이바 까스노드포 답바포 따용 마날랑인 맞타포스포나 마카롱포 따요 낭 노몰라 릴레이션사 이방망아 따오 아당 아딩 바날랑인 아이 막가까로낭 까사구단 마이빵이 논포사 빠기단 나딘 마이론 크루스포사 빠기단 나딘 까스노드 빠그시시판포 나딘 꿍 아노포앙 까훌룽한 낭 크루스 앙빠따용 후기스 뽀낭 크루스 아이 뚜무뚜꼬이 뽀사 빠까까론 뽀 나딘 낭 까빠야빠 안사 디오스. 예. 크루스 이도 문화 앙 빠따용 빠따용 후기스 뽀낭 크루스 아이 뚜무뚜꼬이 뽀사 빠까까론 뽀 나딘 낭 까빠야빠 안사 디오스. 피나타와드 나포 낭 빵이노온 앙 라한 나띵 망아 까사마안 아드 앙
나빠까 루미 나띵망아 까살라난 낭 월랑 까빨리트 사파마기던 낭깐냥 비야야 아따 앙 빠랑 남한포 낭 후기스 낭 크루스 아이 뚜무뚜코이사 빠까까로 낭 까빠야빠 안사 이방따오 이방따오 북산보 나띵사 마르코스 챕터 11 마르코스 챕터 11 verse 25 바사이보다 띵 사바이사바이 까빠그 까요이 나까따요나 나난랄랑인 막바따와드 까요 꿍 마이론 까용 아누망 라반사 까니누만 우빵 빠따와린 까요사 인용망아 까살라난 낭 인용 아마 나나사 랑잇 비나타 와드나포 낭교스 앙 라한낭 아띵망아 까살라난 까야트 빠빠 아노포 나띵 힌디 마가 가왕 바빠타와드 앙 이방타오 까야 가니토포 앙 시나비 낭빵이논 아트쿵 나사 앙 누가르까만 낙가타용 나나나랑인 아트 꿍 마이로 온깡 아누망 바가이 라반사 이방따오 빠따와림모 뽀샤 까빡은 나날랑이 뽀따용 바빠따와드 앙아띵망아 까살라난 답반 나망 뽀따용 막발릭 따나우사 아띵망아 사릴리 꿍 나빠따와드 나뽀바 나띵 앙망아 빠까까 말리 낭 이바 오 힌디바 바카타보스 답바포 나띠 빠따와린 앙 바카카 말리낭 이바 예. 넘버 투 아노왕 빠날랑인나 마링 마사구단 넘버 투 나라라빳 나망포 따요나 마날랑인 바카타보스나 맛밭 아와드 예, 마빠타와드 앙망아 빠까말리낭 이바 앤 넘버 3 아노앙빠날랑인낭 마리 마사구탄 넘버 3 마날랑인낭 아띵 부옹부소 예, 부옹부소 꾸물스타 인용부소 어? 마부티 오아 힌데포 타팟 오아 힌디 타팟 사하라판 낭 조스 사하라판 낭 조스 깔랑한 나딘 앙 타팟 나부소 사하라판 낭 조스 가스노드포 까파그 나날랑인포 타요 낭 아딘 부옹 부소 사사구딘 포이또 낭 디오스 다일 이시나 사 알랑 알랑 포냐 앙 까타파탄 낭 아팅 푸소 나마이 까할 라가한 꿍 월라포 타용 타판나 푸소 힌디 포나틴 마가가와 낭 노멀 앙 아팅 뽕 크리찬 나이프 까야 시나사비 낭 비브리아 북산포 나틴사 헤레미아스 챕터 29 베르시클로 12-13 헤레미아스 챕터 29 verses 12-13 바사인포 나틴 사바이사바이 아트가요이 따따와그사 아킨 아트가요이 랄라핏 아트 다달랑인 사 아킨 아트 딜링인 꼬 가요 하하나핀 인요 아꼬 아트 마타타쿠안 까파그 히나납 닌요 아꼬 낭 인용 부옹 부소 인용 부옹 부소 예 띵남보나틴사 베르시클로 12 아트카요이 따따와그사 아킨 아트카요이 랄라핏 아트 다달랑인사 아킨
Satala tang ito ang salitang panalangin ay tumutukoy po ito sa hindi formal na panalangin kundi ito po ay panalangin na may tapan na puso. Tapan na puso. Entindang po natin sa versikulo 12 at dilingin ko kayo. Dilingin ko kayo. Hananapin ninyo ako at matatagpuan kapag hinanap ninyo ako ng inyong buong puso. Ito po ay pangako ng Diyos na sasagutin ang ating mga panalangin kapag nanalangin po tayo ng may tapat na puso. Halimbawa, si Moises, mayroong ang sagot sa panalangin ni Moises. Wala pong katubig, tubig doon sa ilang, sa wilderness. Para sa mga Israelita na pinamumunuan ni Moises. Kaya, nalalangin po si Moises ng may katapatan sa Diyos at nakatanggap po siya ng sagot mula sa Diyos. Buksan po natin sa Exodus chapter 15. Versikulo 23-24-25 Panalangin ni Moises. Babasahin ko po. Nang sila'y dumating sa Mara, hindi nila mainom ang tubig sa Mara. Sapagkat ito ay mapait, kaya't tinawag itong Mara. Nagreklamo ang bayan kay Moises na sinasabi, anong aming iinumin? Siya'y tumaing sa Panginoon at itinuro sa kanya ng Panginoon ang isang punong kahoy. Inihagis niya ito sa tubig. At ang tubig ay tumamis doon. Gumawa ang Panginoon para sa kanila ng isang batas at tutunin. Doon ay sinubok niya sila. Gaano po kayo kahirap ito kung hindi po sila iinom ng tubig doon sa mainit at tigang na ilang? Tingnan po natin sa versikulo 25. Siya'y tumaing sa Panginoon. Ne? So he cried out to the Lord. Panalangin na tapat. Tapat. Sa pamamagitan ng tapat na panalangin ni Moises, nakainom po ng matamis na tubig ang mga Israelita. And also meron halimbawa, panalangin ni Ana sa Unang Samuel. Buksan po natin sa Unang Samuel. Chapter 1, verse 10. Si Ana ay labis na daba, kabag at nanalangin sa Panginoon. Si Elkana ay may dalawang asawa, ang panalangin ng isa'y Ana at ang isa pa ay Penina. Si Penina ay may mga anak, ngunit si Ana ay walang anak. Labis na kinagalit ni Penina si Ana upang inisin siya. Si Ana'y labis na nabagabag at nanalangin sa Panginoon.
빌랑 레졸타 시 아나이 나카로낭 아낙. 베르시클로 25, 27. 다일사 바탕이 또왔고 아이 나날랑인 아트 이피나 깔로옵사 아낀 낭빵이논 앙 아낀 깔링안나 이딘 눌로구사 깐냐. 신오포 앙 바타 디도 앙 바타포 아이 시 프로페타 사무엘 난 나그달라가 까이 데이비 사카소뽕 이또아이 힌디뽀 나앙아 훌륭한 나꿍 이까와이 나날라인 나 비기안 까낭 아나 아이 바카카 로반나포 낭 조스 낭 아낭 낭 라핫. 사카소뽕 이또 아이 힌디포 나앙아 훌륭한 나꿍 이카오포 아이 나날랑인 나 비기안까 낭 아나 아이 빠까까 로반 나포 낭조스 낭 아낭나 예 라핫. 이피나 빨리 와나그 라만포니 또나 앙 빠그빠빨라 아이 이비니가 이 사파마기탄 낭 따빤나 빠날랑인. 아트 시나사비린 나만포니 또 사아틴 꿍 가노포 나틴 깔랑한 마날랑인 파라사아틴 망아 아나 앙 망아 마굴랑 미나마할 앙 까닐랑 아나 담아보와 바고파만 마깅 맞다 궁빠이 앙 아띵 망아 아낙사 문동 이도 나라라빠 나망포 신라나 마깅 마부티사 하라빤 낭교스 우나포 까일라만포 나띵 신랑 뚫룽한 나 마카로운 낭 시구라동 깔릭다산 하여튼 나라라빠 나망포 따용 마날랑인 낭 따빠빠라사 까닐라 꿍 신라뽀아이 마깅 맞다 궁빠이 싸문동이 또 바고빠만 뽀신랑 말릭다스 마깅 말라요 뽀신라빠라사 깔릭다산 까니농 빠날랑인 앙 피나까 맞다빳 이또아이 앙 빠날랑인 낭 이나 디도 예 our I think mothers sisters 마이롱 망아 아낙 깔랑앙 앙 빠날랑인 낭 이나 especially mother loves children 네 소브라 농 아과이 아님나 따옹 굴랑 메론 할림바와 농 아꼬 아이 아님나 따옹 굴랑 앙빠날랑이나 아낑 이나 앙 나그띠 뿐사 아낑 까마이 낭 아꼬아이 막가우이 물라사 빠글릴리 뿐 낭 아꼬아이 라빙 아민나 따옹 굴랑 앙빠날랑인 낭 아낑 이나 앙 나그바고사 아낑 부아이 시 헤수사이 나날랑인사 안요 낭 달라완뿌뚜 아님나 따옹 굴랑하고 앙샹 나바고사 아낑 빌랑이상 따오낭 빠날랑인 빠날랑인 앙이상 오라스나 기누골 까사마낭조스 아이 희긴나 마할라가 까이사 부아이낭 따오 바키우사 마날랑인포 따요 빠라사 인용 망아 아나 마리 까용 바카쿠아낭 까사구단 둥골사 인용 망아 빠날랑이 신라이 마링 마깅 망아
망가가와 낭지오스. 안왕 바날랑인나 마링 마사쿠탄 넘버 3 바날랑인낭 아띵 아노포 부옹부소 부옹부소 엔 넥스 안왕 바날랑인나 마링 마사쿠탄 넘버 4 바날랑인낭 바나남팔라타야 바날랑인 낭 바나남팔라타야 순도 순호도 보 깔랑한 보나딘 바나남팔라타야 나앙 바날랑인 보나딘 아이 마사사고트 까빡은 날랑인 보타요 꿈타요 보 아이 마이 빠구 두두다 디또 앙 바날랑인 보나딘 아이 힌디포 마비비 기안 낭 까사구탄 북산 보나딘 사 산티아고 챕터 1 산티아고 산티아고 챕터 1 베르시쿨로 6-7 바사인 보나틴 사바이 사바이 우니 후밍이 샹 바이 바나남 팔라타야 나 왈랑파그 알릴랑안 사파갓 앙 나그 알린 랑안 아이 까툴라드 낭 알롱사 다간나 히니 히판 아드 이피나 빠드 빠드 낭 항이 사파갓 앙 타옹 이오나이 힌디 답밭 마그 아깔라 나샤이 따땅감 낭 아누망 바가이 물라사 빵이노 온 브라더젠 시터스 빠노 날리그타스까요? 응? 사파왕이단 낭 인용 사릴린 가와 힌디포 나카롱 포타요 낭 칼릭타산 사파왕이단 낭 바나남 팔라타야 담아보바 나무와이 포타요사딘 크리찬나이 사파마기탄낭 바나남 팔라타야 아트 까빠그 빠빠속나 포타요낭 랑이 마카카 빠속타요 돈 사파마기탄낭 바나남 팔라타야 아트 따땅가 포타요낭 방아 간팀팔라 구스토뇨 간팀팔라 간팀팔라낭 아이온사딘 아노포 바나남 팔라타야 이또 아이 크리스천 나이 나딘 앙빠니 물라뽀낭 아딘 크리스천 나이 아이 앙빠나남 빨라다야 아따앙 막가 땅감낭 까사구탄 사딘 빠날랑인 아이 빠나남 빨라다야 린나만 아트 빠그힝 빠그힝이 북산보 나딘사 마르코스 마르코 챕터 11 verse 24 마르코 챕터 11 verse 24 바사인 보나틴 사바이 사바이 가야왕아 시나사비코사 인요 앙 라한낭 바하가이나 인용 이다달랑인 아떼행인 빠니 왈라안 인요 띠낭감나 인요 아떼 이온 아이 마빠빠 사인요 아노포 앙 끼나깔랑한 나틴 가윈 우빵 마가와 뽀 나틴 앙 빠날랑인 사방하기탄 낭 빠나남 빨라타야 우나포 깔랑한 뽀 나틴 나 마킬랄라 낭 히깃 앙조스 사방하기탄 낭 아노포 비브리야 예 이또 사방하기 이또 아이 까또 또 하나 가야 사 로마 챕터 10 verse 17 가야 앙파나남 팔라타야 아이 낭가갈링 사 빠키키니 아따 앙파키키니 아이 사파마기탄 낭 살리타니 크리스토 사파마기탄 낭 아노포 살리타니 크리스토 이또 아이 비브리아 가토토 하난 예 빠라사
빠나남 빨라따야 나띤 아노뽀 까일랑한 살리따낭 조스 까일랑한 노리시 가가야뽀낭 딸라땅이도 우빵 막가빠 날랑인 뽀따요 사펑하기딴 낭빠나남 빨라따야 끼나까일랑한 뽀나띤 막기 닝낭 마이기 사 솔몬 아따 까일랑한 뽀나띤 바사인 앙 아띵망아 비브리아낭 사리 리난 까비사 두힌 앙 딸라타사 비브리아 나 나카술라트사 철치 뉴스 아트 불라이 불라인 뽀 이도 예. 사 철치 뉴스 메론 바이블 메모리 포세스 예. 부앗 링고 깔랑한 예. 메모라이징 메디테이션 앤 올소 예. 메모리 포세스 파라사 아팅 바이블 파라사 아팅 크리스천 나이프 꿍 마리 뽀따용 바카 쿠아낭 꿈볼 낭 긴도 사 바와트 이상 챕터나 아팅 나바바사사 비브리야 간호 뽀까야 마라밍 챕터 앙 아팅 바바사인사 이상 아라우 응? 사카투나얀 궁 아띵뽕 바바사인 앙 비브리아 아이 마무무아인 앙 마이 빠구스노드 앙조스포 아이 막 비비가인 앙 히기빵 깔룰루알 하디안 깔룰루알 하디안 낭 히기빠 까이사사 긴도 예, 까이사 베라 예, 난진이 아니 뽑아 삼바이람나 빠나홍이도 빠끼 우삽 희기뽀따요나 마눔발릭 마눔발릭 사살리타낭교스 마눔발릭 사살리타낭교스 알하방마스 마끼낄랄라뽀 빠뽀 나틴 앙조스 마리뽀 따용 바카 빠날랑인 낭 희기사 빠방하기 딴낭 빠나남 빨라다야 할림바와 마이로옹 빠날랑인 니 엘리아스 나카로운 뽀낭 라바난 사 빠기딴 니 프로페타 엘리아스 아드낭 왈롱 당 리망 뿌나 프로페타나 꿍산 앙 아빤나 란 아들 리만 뿌삼 망아이토 아이 프로페타낭 발 디오스 디오산 앙 아빤나 란 나만포 아이 프로페타 앙 아셔라 나칸다포 실라낭 달라왕 또로 아테 이니 한도그포 닐라이토 사카닐랑 사릴링 망아 디오스 앙 왈롱 단 니망뿌나 백갱 프로페타 아이 힌디 나카탕감낭 사곳 물라사 디오스 우닛 앙파날랑이니 프로페타 엘리아사이 시나곳 북산보나틴사 운항하리 운항하리 챕터 18 37 운항하리 챕터 18 verses 37 and 38 바바사인 꼽보 사구띠 모아고 오빵이노온 사구띠 모아고 우빵 말라만 낭 바양 이또나 이까 오빵이노온 아이 디오스 아드 이용 삐나 누눈발릭 앙까닐랑 망아 뿌소 낭 막가 가요이 앙 아뽀이 낭 빵이노온 아이 부막삭 아뜻 띠누뽁 앙
한동나 시누스노그 앙까호이 망아바도 알라복 아떼 디닐라안 앙뚜빙나 나사 후까이 앙빠날랑인 뽀니 엘리아스 아이 나그빠빠기다 나 앙교수 아이 앙 이상 교수 라망나 루미카 사 라낭망아 닐리카 띵남보나딘사 베르시클로 37 우빵 말라만낭 부양이또 바양이또나 이까우빵이노나이 디오스 아테 이용 비나 누눈발리 앙까닐랑 망아 부소 기나와 뽀니 프로페타 엘리아스 앙 가와인 낭조스 낭마이 따망 바나남 발라타야사 빵이논 조스 아 날라라만 뽀냐 나 땅인 앙조스 라망 앙 마링 마카빡파고 사 부소 낭따오 까야 나날랑인 뽀샤나 사파마와기탄 낭바나남 발라타야나 나니니 왈라사 부하이나조스 나띠양나 사사곳 낭 간장망아 빠날랑인 아타사 빠마마기탄 낭 가사구탄 사 빠날랑인 마가가왕 마땅갑 낭망아 이지랄리타 나앙 빵이논 아이 교스 가야 아노왕 빠날랑인다 마링 마사구단 너무 포 빠날랑인 낭 빠나남 빨라타야 아연사 아띵 빠나남 빨라타야 We can get 사곳 물라사 빵이노온 And next number 5 안왕 빠날 빠날랑인나 마링 마사구단 number 5 앙 빠날랑인나 아연사 칼로오반낭 빵이노온 사 아연사 칼로오반낭 빵이노온 이또 아이 임포탄테 가스노드 보 꿍 나날랑인 보타요 아윤사 칼로반 낭교스 이토포 아이 마링 마사곳 할림바와 꿍앙 이상 뽕 엠플로이아도 임플로이 아이 나그타 트라바오 낭 바이 시가 시가식 수발리 힌디 남한 뽀 이또 나 연사 칼로반 낭 임플로이어 마카카 따카파 마카카 땅가 뽀바 샤낭 아누망 파뿌리 파뿌리 예 힌디 뽀 피 헤수스 뽀 앙 따가빠글리카나 날리타스사 아띵 아든 나깅 아띵 빵이노온 꿈가연 앙 빠가와 낭망아 바가이나 나연사 칼로반 낭빵이논 아이 따마 예. 따마 뽑아 운앙 후안 북산 보나딘사 운앙 후안 챕터 5 verse 14 운앙후안 챕터 5 verse 14 바사인보나틴 사바이 이또 앙아킨 아띵 까파나 빠따 아 까파나 따간 가시깐냐 사깐냐 나쿵 따요이 후밍이낭 마누망 바가이나 아연 사깐냐 깔로 오반 따요이 삐나 빠킹간 냐 띵나보나딘사 베르시클로 14 이또왕 아띵 까파나따간 사깐냐 나쿵 따요이 후밍이 낭 아누망 바가이나 아윤사
ayon sa kanyang kalooban, tayo'y pinapakinggan niya. Upang makapanalangin po tayo ng naayon sa kalooban ng Diyos, una po, tapat po natin malaman sa pamamagitan ng salita kung ano po ba ang kalooban ng Panginoon. Kung hindi po natin nalalaman ang kalooban ng Panginoon, kinakailangan po natin manalangin upang maunawaan po natin ang kanyang kalooban. Kaya kailangan panalangin. Ngunit, kung hindi ninyo pa rin po nalalaman, magpa-counseling na po kayo sa pastor. Subukan po natin isipin ang tungkol sa kalooban ng Panginoon sa lahat ng mga bagay na nangyayari sa ating buhay. Kaya sa tungkol sa moving sa ibang lugar and para sa bagong trabaho and mapasok sa school estudante, kung gayon, kailangan. Ano po? Ang kalooban ng Diyos. Naintindihan niyo po ba ano ang kalooban ng Diyos? Kalooban. Kalooban. Ibig sabihin, kalooban. Ang kalooban ng Diyos, ibig sabihin, ang mga bagay na ang Diyos ay gusto. Naintindihan niyo po ba? Ito ay ang kalooban ng Diyos. Kaya kapag susunod natin ayon sa ang kalooban ng Diyos, sigurado tayo ay blessed. Pagpapala. Sigurado. Subukan po natin isipin ang tungkol sa kalooban ng Panginoon sa lahat ng mga bagay na nangyayari sa ating buhay. Kung gayon, kamanga-manga ninyong marinig ang maliit na tining ng Panginoon sa pamamagitan ng inyong puso. Ang siyang kumakabay sa ating buhay ay hindi po ang tao, kundi ang ating pong perfectong Diyos Ama. Dahil siya ay tagapaglika. And alam niya, lahat ng bagay, omniscient God. Maaari natin itanong ang anumang bagay na ating pinagtataka. Maaari natin itanong kung papaano malulutas ang ating mga kahirapan. Maaari natin hingiin kung ano ang mga kailangan natin. Kanong kangahangang pagpapala ito? Subali, hindi niya pinapakinggan ang panalangin ng mga magkasalanan. Pinapakinggan naman po niya ang panalangin ng magkasalanan kapag sila po ay nananalangin para sa kanilang sarili na maligtas. Buksan po natin sa Juan chapter 9 verse 31. Juan chapter 9 verse 31. Basahin po natin sabay-sabay. Alam natin hindi pinapakinggan ng Diyos ang mga magkasalanan. Subalit, kung ang sinuman ay sumasamba sa Diyos at kumaganap ng kanyang kaloob, ito ang kanyang pinapakinggan. Naintindihan niyo po
난디니엔보바 알람나딘 마라밍 빌리버스 철치고우스 마날랑이 실라 까이빵이논 담아보바 pero kung sila ay hindi naligtas, kanilang panalangin ay useless or useful. Useless. 나중에 아니 봐봐. 이 또한 신앙인이 예수스 알람 나틴 힌디 피나빠킨 건당 주스 악마가 막가살라난 pero tayo Brothers and sisters, real Christians, 말이 있다요. 만할랑인 사빵이논 이또아이 스페셜, 네, 스페셜 바가이, 네, privilege. 네, we can contact 빵이논 대레죠. Without load, we can call. 네, 이또아이 빠날랑인 아이. Unprivileged 빌랑 크리스찬오 바키포 따요와이 나긴 망아 아낭낭 조스 브라더 젠 시터스 구스토뇨 마날랑인 예? 이날랑인 예? 구스토뇨 프레이 사빵이논 구스토뇨 예? 시우라더 You can get wisdom and 예? 깔롱우탄 and 깜빵야리안 물라사 빵이 놓은 사빵이 있단 낭 빠날랑이 네. 페로 마라밍 크리차노 예. 마이랍 오아 아야우 예. 이도아이 프로그램 궁마이론만 뽕시누만 사 아디나 월라빵 까시 구라두한 낭칼리타산 우나 앙카빠타 와란낭망아 까살라난 아이 답반나 띠양나 마뚜빠사 깐냐 부소 다일 띵남보나딘사 베르시클로 솔티 원 힌디뽀 삐나 빠킹간 낭조스 앙망아 마까살라난 힌디뽀 비나빠킹간 낭조스 앙빠날랑인 낭망아 막가살라나 무니 꿍앙 이상 리그타스나 따오 아이 띵남포 나틴사 베르시클로 솔티완 수마삼바 사디오스 마이 따망 릴라션 사디오스 나날랑인 낭 나 아연사 칼로완 냐 아 스무스노드 앙교스포아이 사사고사 깐냐 꿍앙 이상 리그타스나 크리스찬오 아이 우말리스 사 철치 힌디포샤 마카카 파무아이낭 마요스나 크리스찬 나이브 까이 까일란 아 꿍샤포아이 왈랑 살리타 낭교스 사 깐냥 부소 따땅가 빈포냐 앙 뚝손이 사타나스 아떼 깔라 우남포 아이 마카카 가와낭 까살라난 할림바와 시나 아단 아떼 에바포 아이 나훌로그 물라사 뚝손이 사타나스 다힐 낙갈리무탄포 닐라 앙 살리타낭 조스 문이 이사랑 알랑포 나틴 시 베드로 시 베드로 이상베세사이 낙가 훌리 샤낭 마라밍 이스타 사파망 있던 낭 빠구 훌로그 낭 람바트 아연사 살리타 낭 조서 예? 나스노드 앙살리타 낭 조서 어? 앙살리타니 헤수스 가야 낙가 훌리 샤낭 마라밍 이스타
빡 20반 뽀나딘 앙바날랑인나 이띠누로니 헤수스 사깐냥망아 알라가 북산 뽀나딘 사 후안 챕터 15 4-7 후안 챕터 15 4-7 바산 뽀나딘 사발사바이 꿈가요이 마나나틸리사 아긴 아따 앙망아 살리다 꾸이 마나나틸리사 인요 히닝이 닌요 앙 아누망 인용 나이스 아따 이또이 가가윈 빠라사 인요 사탈라땅 이또 꿈가요이 마나틸리사 아긴 이빅사비인 아이 앙 철치 보아이 앙 까따완 낭 빵이노 온 까야 앙 바나나 딜리 낭 마요스사 철치아이 바나나 딜리사 빵이노 온 엔 띵남뿐 아틴 사베르시클로 세벤 사탈라탕 이또 앙 살리타 꼬이 바나나 딜리사 인요 까빠그 따요 보아이 나그플라노 아뜬 나그 데시션 앙 답바뽀 나띵 마깅 바타얀 아이 앙 살리타 낭디오스 바카타 포스포니토 힌디뽀 따요 마비비고 깔람만 바라포디토 앙 살리타 낭디오스 아이 답반나 마나틸리사 아띵 방아 부소 꿍가요온 마카카 쿠아 따요 낭 사곳 사 바날랑인 아이온 사 깔로 오반 낭 디오스 나디냐니 보아 아노왕 파날랑인다 바링 바사구탄 예 넘버 5 앙 파날랑인다 아이온 사 깔로 오반 낭 디오스 넥스트 라스트 넘버 6 아노왕 파날랑인 나 바리 바사구탄 앙 빠날랑인나 답밧 순딘 가수노도 보 우빵 마카카땅 마카카땅가 보 따요 낭 싸고 싸띵 빠날랑인 끼나까일랑 보 나띵 마날랑인나 마이 마수누링 부소 앙 가와인 낭 빠나남 빨라따야이 앙 빠그 수수노 앙파나남 팔라타야 앙파그 수수노 아이 마카우나이 마카우나이 왈라뽕 박수노드 꿍 왈랑 파나남 팔라타야 아드 우팡 타요포아이 마카수노드 까일랑한 포나틴 낭 파나남 팔라타야 북산 포나틴 사 우낭 후안 챕터 3 verses 22 운항후안 챕터 3 verse 22 바샘보나틴 사바이 아드 아누망 아띵 힝인 아이 띠나땅감나띵 물라사깐냐 사빠까 띠누뚜빠드나띵 앙깐냥망아 우도스 아드 기나가와나띵 앙망아 바가이나 깔루구루고드사깐냥 하랍반 디나땅감 나딘 앙사고사 빠날랑인 까빡은 날랄라만뽀 나딘 앙칼로반낭 디오스 수발릿 꿍 힌디뽀 나딘 기나가와 앙 아누망 바가이 힌디뽀 나딘 마비비가양 루고드 앙빵이논 이토뽀 아이 낭앙 아 훌륭한 나 힌디뽀 나딘 마비비양 루고드 앙빵이논 까일라만 앙히긴나 삐나까 마할라강 바가이사 크리찬나이 아이 박수스노 박수노드 앙 박수노드 예. 앙히긴나 삐나까 마할라강 바가이사 크리찬나이 아이 앙 박수노드 앙 박수노드 아이 히긴나 마부티 까이사사 크리찬오 가이나 기나가와 보나딘 앙아띵 미니스테리오낭 마이 시가식 예, 이또아이 마부디 꿍 힌디 남한포 따요 스무스노드
숨은 오드 힌디포나틴 막 비비 기앙 누고르 누고르낭 앙조서 나디냐 이뻐봐 막잉 앙망할 리그따스나 꿍앙 박수노드포 아이 앙 끼나까일랑한 아야포닐라 이토 이토포아이 싸 까다힐라난 나틸리 바림포사딩 앙파기깅 리카스나 바까 마카살라난 앙아팅퐁 남아나이 나빠 깔라카스 Brothers and sisters, 스무노드 보따요 물라사 말리인나 가와인 우빵 마비기양 누꼬드 보 나딘 앙빵이노 말리잇 예 물라사 말리인나 가와인 예 말리잇 예 뿌에데 나딘 네 이스노드 예 말리잇 물라사 말리잇 힌디 말라키 예 후아그 예? 두 말라킹 바가이 물라사 말리잇 물라사 말리잇 할리바와 까가비 따포스 나타포스 낭 유튜브룹 펠로시 유튜브룹 브라더즈 앤 시터스 사마사마 날리니스 사시얼 다이닝홀 그랜홀 스테어즈 앤 썸 유튜브룹 브라더즈 앤 시터스 나칸다 철치 뉴스 폴딩 예 나칸다 사마사마 이또아이 말리잇 물라사 말리잇 when you obey when you minister god will allow sign yo 말씀 말라킹 바가이 난디냐뇨 보바 아연사 인용 빠나남 빨라타야 you can minister 아연사 빠나남 빨라타야 you can obey 살리타낭 조스 아연사 인용 빠나남 빨라타야 아연사 박수노드 메론 아노포 메론 간틴발라 물라사 빵이노온 When you stand before the Lord 이또아이 힌디 리미테드 바가 이또아이 월랑 한강 바가이 살라기 브라더즈 앤 시터스 바키 리멤버 힌디 말라킹 바가이 물라사 말리잇 나디냐니 보바 물라사 말리잇 가야 앙박수노드 아이 희긴나 마부띠 까이사 예 까이사 사 세크리피쇼 예 앙박수노드 아이 희긴나 마부띠 까이사 사 세크리피쇼 까이나 기나가와 보나딘 앙아딘 미니스테리오 낭 마이 시가식 예. 꿍 힌디 나만 뽀따요 스무스 노드 힌디 뽀나딘 마비비기양 누고드 앙 예. 빵이노 헌 가야 북산보 나딘 사 마테오 챕터 25 마테오 챕터 25 verse 21 마테오 챕터 25 verse 21 바세인보나틴 사바이 시나비사 깐냐 낭빵이 노냐 마갈링 바부띠 아따 따빤나 알리핀 나긴 따빠까사 카운팅 바가이 빠마마 할라인 기타사 마라밍 바가이 뿌마소까사 까갈라깐 낭 이용빵이 노온 사 베르시쿨로 14 and 15 예. 시나비 니 헤수스 사파카 툴라드 사 이상 타오나 막 랄락바이 티나와그냐 앙깐냥 사릴링 망아 알리핀 아테 이핀나
까띠 월라사 까닐라 안깐냥 망아 알 알리안 알리아리안 앙 이사이 비니기안냐 앙 리망 탈렌토 앙 이사이 달라와 아따 앙 이사이 이사 사 바왓 이사이 아윤사 깐냥 까까야한 바카타 포스아이 후마요사 샤사 빠글랄락 바이 이도 5 리망 탈렌토 엔 달라왕 탈렌토 엔 이상 탈렌토 비니기안 비니기안 뽀 따요 낭 빵이논 낭 막가까 이방 탈렌토 아 이뉴도 쓰냐 악망아 바가이나 까야 나띵 가윈 까야 나만 힌디 나띵이 또 깔랑한 이꾼 빠라 사 이방 브라더지엔 시터스 아드 이방 따오 순딘뽀 나띵 악망아 바가이나 이뉴도스 낭빵이노 온 이또뽀 아이 앙 카운팅 바가이 띵남뽀 나띵 사 베르시클로 21 시나비사 깐냐낭 빵이 노온냐 마갈링 마부티아 뜻 따빤나 알리핀 나깅 따빠까사 카운팅 바가이 카운팅 바가이 까가야뽀낭 마부팅 링코드나이또 순딘뽀나띵앙 말린나 가와인 바사인뽀나띵앙 비브리아 아라오 아라오 사 시누스 노드 앙 바이블 리딩 스케줄 이또 아이 예 스몰 바가이 네 카운팅 바가이 앙 마요스나 박스 노드 사 아누망 이나 아 뉴스 낭 철치 아나운스맨 낭 철치 이또 보아이 박스노드사 말린낭 가웨인낭 빵이노 알아오 알아오 꿈 팔로우 철치 뉴스 앤 메디테이 앤 체크 앤 꿈가요온 You can get 마부띵 크리찬 나이프 북산보나틴 사 운앙 베드로 챕터 4:7 운앙 베드로 챕터 4:7 바산보나틴 사바이 무니 앙 와카스낭 라한낭 망아 바가이 아이 말라빈나 가야 가요이 막바 까티노 아트 막비길 사사릴리 알랑알랑 사 인용망아 바날랑이 아노보바 앙 까땅이안 낭 망아 따옹 기싱 실라 앙 망아 따옹 나나날랑이 앙 망아 바가이나 아띵 기나가와 아이 힌디나 뚜뚜빠드 아연사 아띵 플라노 담바보바 까야나만 답바보따용 막가꾸아낭 까사구딴 사파마기딴 낭 따망 빠나 랑이 앙 라한 낭 맞다빤나 망아 크리차노사 비브리아 아이 망아 따오 낭 빠나 랑이 따요 앙 훌링 마다 낙보 낭 에방헬료사 망아 훌링 아라오 사딩 망아 빠나 랑인 따요 아이 마깅 마띠노 아뜸바깅 맞박 반따이 알라민 나틴 앙칼로반 낭조스 아뜨 입방아랄 앙 에방헬료 나 기나가와 앙 부오 나틴 막가가야 앙빵이노 나이 남았다이 빠라사딩 우빵 입방아랄 앙 에방헬료 아뜨 샤 야요나이 나날랑이사 랑잇
빠라사 아딘 우빵 이빵아랄랑 에방헬료사 이사빵 깔룰루아 아또 다요아이 마날랑인 빠라사 아딘 마사사망 가위 아드사망아 힌디 나바바공 바가이 빌랑 아낭낭조스 한강 야연 아드 꾸닌 나틴 앙 까사구탄 사 바날랑이 야연포 납박 아랄 뽀나딘 꿍 빠빠노포 바 마사사고트 앙 아띵 망아 바날랑이 깔랑한 뽀나딘 마날랑인 낭 마요스 우빵 마땅가뽀 나딘 앙망아 낙가 한당망아 바가이나 물라싸 빵이 놓은 사방왕이 딴낭 바날랑이 이슬랏 사인용 철칭예수와 노트북 예. 알린 바가이 깔랑아 알린 바가이 일랑 바가이 일랑 바가이 예 6 아니 예 넘버 1 가윈 뽀나딘 앙 빠날랑인 낭 빠그시시시 앤 넘버 2 빠따 와린 뽀나딘 앙 빠까까 말리 낭 이방망아 따오 아 마날랑이 넘버 3 마날랑이 뽀따요나 마이 따빤나 부소 뚫라드니 헤수스 사 크루스 뚫라드니 헤수스 앤 넘버 4 마날랑이 뽀따요낭 마이 빠나남 빨라다야 아트 마니 왈라나 시구라동 마사사고트 앙 아띵 이디 날랑인 앤 넘버 5 마날랑인 뽀따요낭 아연사 깔로오반낭 교스 앤 라스트 넘버 6 마날랑인 뽀따요낭 마이 마수누링 부소 마수누링 부소 예. 아, Brothers and sisters 예. 사파마 이딴 빠나남 빨라다야 앗 빠날랑인 구스토코 예? 까요 아이 막다땅가 바라밍 간딘 빨라 앤 바라밍 예 사곳 물라 사 빵이노 언 앙 빠마 갑보 낭 설몬 야요나이 앙 빠날랑인 나 마아링 마사곳 살라마포 마날랑이 뽀다요 아마나밍 조스 나사 나 바날 나사 아미나이 나그마마할 살라마포사 인용 빠그뚜뚜로사 아민 꿍 빠빠 아노바 마날랑인 우빵 이또아이 마사곳 빠큐사포 나와이 말루알하디나만 까요사 빠마마 기탄낭 빠무무하이 나민나 마이 따망 빠날랑인 아드빠키우사 뚫룽한 니뇨포 까미나 이토포 아이 마깅 빠그빠빠라사 아민 빠키우사 바구힌 니뇨포 까미나 마가와 나밍 마날랑인 낭마이 빠나남빨라타야 낭마이 따빤나부소 빠라사 인용 깔로오반 바큐사포 뚫롱한 니뇨포 까미나 마이빵 아랄포사 마라밍망아따오 앙 에방엘료 사파마마 기탄 뽀낭 필리핀 나이포드 미션 아트 이토포 아이 우빵 까요포 아이 말루알 하디 바큐사 바인 뚫롯한 니뇨포 앙 인용 까빵야리안 아트 하방파라포사 아민 우빵 마가와포 나밍 마카티폰 이디나 달랑인포 나민 이토사 빵알란 니 헤수스 나사미나이 나그마마할 아멘 네, 바람이 살라마포